శ్రీరామచంద్రాయ నమః. సర్వవ్యాపకుడైన పరమాత్మ ఇందుగలడందులేడను సందేహము వలదన్న ప్రహ్లాదుణ్ణి అనుగ్రహించేందుకు, సజ్జనాది మునిజన గణాలను సంరక్షించేందుకు స్తంభంలోంచి వ్యక్తమై హిరణ్యకశిపుణ్ణి నిర్జించిన ఆపద్బాంధవుడైన మాధవుని మరో అవతారం నారసింహావతారం. అట్టి నరసింహస్వామిని ఎదలో ధ్యానించి శాషప్ప కవి ఒప్పుల కుప్పలా అందించిన శతకం తెలుగు భారతి శ్రీకంఠ పథకం నరసింహ శతకం. ఈ శతకంలోని కొన్ని పద్యాలను గానం చేసి వ్యాఖ్యానించే యోగభాగ్యాన్ని అనుగ్రహించిన నారసింహునకు నమస్సులు. శాషప్ప కవికి అశేష కృతజ్ఞతలు. ధన్యవాదములతో మీ రామకృష్ణానంద. శ్రీ మనోహర సురార్చిత సింధు గంభీర భక్తవత్సల కోటి భానుతేజ కంజనేత్ర హిరణ్యకశ్యపాంతక శూర సాధు రక్షణ శంఖ చక్రహస్త ప్రహ్లాద వరద పాపధ్వంస సర్వేశ క్షీరసాగర శాయి కృష్ణవర్ణ పక్షివాహన నీల భ్రమర కుంతల జాల పల్లవారుణ పాద పద్మయుగళ చారు శ్రీచందనాగరు చర్చితాంగ కుంద కుట్మల దంత వైకుంఠధామ భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. శ్రీ మహాలక్ష్మి మానస నివాసుడు, మనోహరుడు, రాక్షసుల నుండి దేవతలను రక్షించి అర్చింపబడేవాడు, భక్తుల ఎడ వాత్సల్యాన్ని వర్షించేవాడు, కోటి సూర్యుల కాంతితో వెలుగొంది జీవకోటిలో అంతరాత్మగా భాషించేవాడు, పద్మపత్ర నేత్రుడు, హిరణ్యకశ్యపుణ్ణి అంతం చేసినవాడు, సాధురక్షకుడు, శంఖచక్రహస్త భూషణుడు, ఆహ్లాద ప్రహ్లాదుణ్ణి బ్రోచేవాడు, సృష్టి వికాస విలాస విభూషణ చిరుతుడైన నరసింహరూప నారాయణుణ్ణి దురితములను దూరం చేయమని పద్యరూపాన పాడుకుని వేడుకున్నాడు మన శాషప్ప కవి. నరసింహని దివ్య నామ మంత్రము చేత దురిత జాలములన్నీ త్రోలవచ్చు. నరసింహని దివ్య నామ మంత్రము చేత బలువైన రోగముల్ బాపవచ్చు. నరసింహని దివ్య నామ మంత్రము చేత రిపు సంఘముల సంహరింపవచ్చు. నరసింహ నీ దివ్య నామ మంత్రము చేత దండహస్తుని బంట్ల తరమవచ్చు. బలిరనేని మహామంత్ర బలము చేత దివ్య వైకుంఠ పదవి సాధింపవచ్చు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. శ్రీ లక్ష్మీ నారసింహ, నీ నామ మంత్రానుష్ఠానం చేత సకల కార్యకారణకర్తవను జ్ఞానాన్ని పొంది యాతన కలిగించే దురిత గుణాలను భవరోగాది బాధలను తొలగించుకుని ఆనంద దీపకాంతిలో అంతఃతిమిరాన్ని దూరం చేసుకుని ధన్యత నొంది శాశ్వత ప్రశాంత ధామమైన వైకుంఠ ప్రాప్తిని అందుకోవచ్చునని శ్రీధర్మ పురనివాసుణ్ణి ప్రార్థించాడు ఈ కవి. ఐశ్వర్యములకు నిన్ననుసరింపగలేదు, ద్రవ్యమిమ్మని వెంట తగులలేదు, కనకమిమ్మని చాలా కష్టపెట్టగలేదు, పల్లకిమ్మని నోట పలుకలేదు, సొమ్ములిమ్మని నిన్ను నమ్మి కొల్వగలేదు, భూములిమ్మని పేరు పొగడలేదు, బలములిమ్మని నిన్ను బ్రతిమాలగాలేదు, పశుల నిమ్మని పట్టు పట్టలేదు. నేను కోరినదొక్కటే నీలవర్ణ సయ్యనను మోక్షమిచ్చిన చాలు నాకు. భూషణ వికాస శ్రీధర్మపుర నివాస
దుష్ట సంహార నరసింహ దురిత దూర. పరంధామ ఐశ్వర్యం కోసమో, సువర్ణమయ సంపద కోసమో, పల్లకీలో ఊరేగే స్థితి కోసమో, భూముల కోసమో, బల సంపత్తి కోసమో, గోసంపద కోసమో నిన్ను అనుసరించి అర్చించలేదు. ఈ క్షణము నుండి నన్ను అహంకార విముక్తాత్ముణ్ణి గావించి జ్ఞానయుతమైన మోక్షస్థితిని అనుగ్రహించుము. మందుడనని నన్ను నింద చేసిననేమి, నా దీనతను చూచి నవ్వనేమి, దూరభావము లేక తోలనాడిననేమి, ప్రీతిసేయక వంకబెట్టనేమి, అక్కసంబులు పల్కి వెక్కిరించిననేమి, తీవ్ర కోపము చేత తిట్టనేమి, హెచ్చు మాటల చేత నెమ్మెలాడిననేమి, చెరిదాపటగేలి చేయనేమి, కల్పవృక్షంబు వలె నీవు కల్గనింక, ప్రజల లక్ష్యంబు నాకేల పద్మనాభ, భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ఓ జనార్దన, ఈ జనులు మందబుద్ధి అని నన్ను నిందించిన, తోలనాడిన, వెక్కిరించిన, ప్రగల్భాలు పలికిన సహజ దయా కారుణ్య కల్పవృక్షానివైన నీవు నా పక్షాన ఉండగా ప్రజలేమన్నా నాకేమి లక్ష్యం? శ్రీలక్షణయుతమైన నీ చరణ చరితామృత పానం చేసేదను, ధరించెదను. శ్రవణరంధ్రములని సత్కథల్ పొగడంగలే సమానందంబు లేనివాడు, పుణ్యవంతులు నిన్ను పూజ చేయగ చూచి భావమందుత్సాహపడనివాడు, భక్తవర్యులు నీ ప్రభావముల్ పొగడంగ తత్పరత్వము లేక తలగువాడు, తన చిత్తమందు నీ ధ్యానమెన్నడు లేక కాలమంతయు వృధా గడుపువాడు, వసుధలో నెల్ల వ్యర్థుండు, వసుధలో నెల్ల వ్యర్థుండు వాడెయగును, మరియు చెడుగాక ఎప్పుడు మమత నుండి, భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ఓ భక్తి మానస భూషణ, నీ కథా సుధా మాధుర్యమును శ్రవణం చేసి ఆనందాన్ని పొందనివాడు, నీ ఆరాధనకు ఉత్సాహపడనివాడు, నీ ప్రతిభా ప్రభావములను ఆస్వాదించక కాలాన్ని వృధా చేయువాని జన్మము వ్యర్థమే కదా. గౌతమే స్నానాన కడదేరుదామన్నా, మునసి చెన్నీళ్లలో మునుగలేను, తీర్థయాత్రలచే కృతార్థుడవుదమటన్న, పడలినే మంబులే నడుపలేను, దాన ధర్మముల సద్గతిని చెందుదమన్న, ఘనముగా నా యొద్ద ధనము లేదు, తపమాచరించి సార్థకము నందుదమన్న, నిమిషమైన మనసు నిలుపలేను, కష్టముల కోర్వ నా చేతగాదు, నిన్ను స్మరణ చేసేదనా యథాశక్తి కొలది, భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ఓ తాపస మందార, గౌతమ మహర్షి తపో సంకల్ప సంజాతయై గౌతమీ నదిగా పిలువబడే గోదావరిలో స్నానమాచరించి తరిద్దామంటే చన్నీటిలో నేను మునుగలేను, తీర్థయాత్రలు చేసి కృతార్థుడును కాలేను. కారణమేమంటే ఆ నియమాలు పాటించే ఓపిక నాకు లేదు, దాన ధర్మాలు చేసేందుకు సరిపడా ధనం లేదు, ధ్యానాది తపస్సులను చేయలేను, నీ యందు మనస్సును ఒక్క నిమిషకాలము నిలిపి నీ లీలా విభూతిని కానలేను, కష్టాలకు ఓర్వలేను, కొన్ని క్షణాలు స్మరణ చేసేదను నా యథాశక్తి కొలది.
తల్లి గర్భము నుండి ధనము తేడెవ్వడు, వెళ్ళిపోయిన నాడు వెంటరాదు. లక్షాధికారైన లవణ అన్నమెగాని, మెరుగు బంగారము మృంగబోడు. విత్తమార్జన చేసి విర్రవీగుటె కాని, కూడబెట్టిన సొమ్ము కుడువబోడు. పొందుగా మరుగైన భూమి లోపల పెట్టి, దాన ధర్మము లేక దాచి దాచి, తుదకు దొంగలకిత్తురో దొరల కవును. తేనె జుంటి గలియవా తెరువరులకు, భూషణ వికాస శ్రీధర్మపుర నివాస. దుష్ట సంహార నరసింహ దురిత దూర. తల్లి గర్భము నుండి అవని తల్లి ఒడిలోనికి వచ్చినప్పుడు వెంట ధనాన్ని తేడెవ్వడు. చనిపోయేడు వేళ సంపద తీసుకుని పోలేడు. ధనార్జన చేసి అహాన్ని పెంచుకుంటాడే గాని, చిత్తాన్ని నీ చరణయుగలి చెంత నిలిపి సొంత శాంతి పొందడు. తుదకు సంపద ఎవరి సొత్తవుతుందో తెలియదు కదా. తేనెటీగలు దాచిన తేనె బాటసారుల సొత్తైనట్లు. నీ పదశ్రవ సుధామయ మందార మాధుర్య విత్తం కోసం ఈ చిత్తం నిలవని శ్రీధర. నీలమేఘశ్యామ నీవే తండ్రివి మాకు, కమలవాసిని మమ్ముగన్న తల్లి. నీ భక్తవరులంత నిజమైన బాంధవుల్, నీ కటాక్షము మాకనేక ధనము. నీ కీర్తనలు మాకు లోక ప్రపంచంబు, నీ సహాయము మాకు నిత్య సుఖము. నీ మంత్రమే మాకు నిష్కలంకపు విద్య, నీ పద ధ్యానంబు నిత్య జపము. తోయజాతాక్ష నీ పాద తులసి దళము, రోగముల కౌషధము బ్రహ్మ రుద్ర వినుత. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. ఓ ప్రేమ సుధార్ణవ నీలిమేఘశ్యామ, నీవు మా తండ్రివి. కమలవాసిని కంజనేత్రి ప్రకృతి మాత అయిన శ్రీ మహాలక్ష్మి మాకు కన్నతల్లి. నీ భక్తకోటి మాకు బంధుకోటి. నీ కటాక్ష వీక్షణాలే మాకు అపార సంపద. నీ సంకీర్తనలే మాకు ప్రపంచం. నీ సహకారం నిరంతర సౌఖ్యప్రదాయకం. నీ నామమంత్రం నిరుపమానమైన నిష్కలంకమైన విద్య. నీ పదధ్యానగానమే మాకు నిత్య జపము. నీ పద సరోజార్చిత తులసిదళం మాకు ఔషధం. బ్రతికి నన్నాళ్ళు నీ భజన తప్పనుగాని, మరణ కాలమునందు మరతునేమో. ఆ వేళ యమదూతలాగ్రహంబున వచ్చి, ప్రాణముల్ పెకలించి పట్టునప్పుడు, కఫవాత పైత్యముల్ కప్పగా భ్రమచేత, కంపముద్భవమంది కష్టపడుచు. నా జిహ్వతో నిన్ను, నా జిహ్వతో నిన్ను, నారాయణ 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 ఎన్నుచు పిలుతునో శ్రమ చేత పిలువలేను. పిలుతునో శ్రమ చేత పిలువలేను. నాటికిప్పుడే చేతు నామ భజన, తలచెదను చేరి వినవయ్య దయను జూపి. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ఓ నరహరి, అవనీతలంపై తనువు తిరిగినంతకాలం నీ భజన తప్పను. విభజన లేని భావంతో నిఖిలేశ్వరుడువైన నిన్ను భజిస్తాను. లేకపోతే మరణ సమయం ఆసన్నమైనప్పుడు, యమదూతలు నన్ను సమీపించినప్పుడు, కఫము పైత్యము నా కంఠాన్ని ఆవహించి ఊపిరిని బంధిస్తున్న వేళ నా జిహ్వతో నిన్ను నారాయణ అని పిలువలేను. అందుచేత ఇప్పటి నుండే నా గుండెలో నిన్ను నిలుపుకొని స్మరిస్తున్నాను. మొరలిడి మృక్కులిడుతున్నాను.
పాంచభౌతికము దుర్భరమైన కాయంబు ఎన్ని నాళ్ళుండునో ఎరుకలేదు. శతవర్షముల దాకా మితము చెప్పిరిగాని నమ్మరాదా మాట నెమ్మనమునా. బాల్యమందో మంచి ప్రాయమందో లేక ముదిమియందో లేక ముసలియందో ఊరినో అడవినో ఉదక మధ్యముననో ఎప్పుడో ఏ వేళ ఏ క్షణంబో మరణమే నిశ్చయము. బుద్ధిమంతుడైన దేహమున్నంతలో మిమ్ము తెలియవలయు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర దేవా దేవా. పంచభూత సమన్విత నిర్మితమే శరీరం. ఎన్నాళ్ళుంటుందో ఎరుకలేదు. దేహత్యాగం ఎప్పుడో తెలియదు. బాల్యమందో యవ్వనమందో వార్ధక్యమందో ఎప్పుడో ఏ వేళో ఏ విధంగా చనిపోతామో కానలేము. మరణశాసనం ఎలా రాసిపెట్టుందో మనస్సెరుగలేదు. ధరణిపై దేహమున్నప్పుడే దేవదేవుడువైన నిన్ను తెలిసి కలుసుకోవాలి. నీ మీద కీర్తనల్ నిత్యగానము చేసి రమ్యముందింప నారదుడగాను. సావధానముగ నీ చరణ పంకజ సేవ సల్పి మెప్పింపంగ శబరిగాను. బాల్యమప్పటి నుండి భక్తిని అందున కలుగను ప్రహ్లాద గనుడగాను. ఘనముగా నీ మీద గ్రంథముల్ కల్పించి వినుతి సేయగ వ్యాసమునిగాను. సాధుడను మూర్ఖమతి మనుష్యాధముడను హీనుడను జుమ్మి నీవె నన్నేలుకొనుము. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. ఓ లక్ష్మీపతి, నిత్య స్వరార్చన చేసి రంజింప నారద మహర్షిని కాను. మానస మందిరములో శ్రీరాముణ్ణి నిలిపి కొలిచే శబరిలా నిన్ను సేవించలేను. ఆనంద సంభరిత ఆహ్లాద మానస చరితుడైన ప్రహ్లాదుని వంటి భక్తి నాకు లేదు. వ్యాస మహర్షిల గ్రంథ సుగంధాల్ని నీ పాదపీఠికి చేర్చి విన్నవించలేను. ఓ మురారి, మూర్ఖమతినైన నన్నేలుకునుము. అధిక విద్యావంతుల ప్రయోజకులైరి పూర్ణసుంఠలు సభా పూజ్యులైరి. సత్యవంతుల మాట జన విరోధం బాయే వదరు బోతుల మాట వాసికెక్కే. ధర్మవాదన పరుల్ దారిద్ర్యముందిరి పరమలోభులు ధన ప్రాప్తులైరి. పుణ్యవంతులు రోగభూత పీడితులైరి. దుష్ట మానవులు వర్ధిష్ణులైరి. పక్షివాహనమా వంటి భిక్షుకులకు శక్తి లేదాయ ఇక నీవే చాటుమాకు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. ఓ విశ్వమానస విహారి, గొప్ప విద్యావేత్తలు అప్రయోజకులవుతున్నారు. మూర్ఖమతులు ముఖ్యులై పూజ్యులవుతున్నారు. గుణహీనుల మాటే చెల్లుతుంది. ధర్మాచార సంపన్నులు దారిద్ర్యాన్ని అనుభవిస్తున్నారు. పిసినిగొట్టువారు శ్రీకి వారసులవుతున్నారు. మంచివారు రోగగ్రస్తులవుతున్నారు. దౌర్జన్యకారులు దర్జాగా బ్రతుకుతున్నారు. మా వంటి శక్తిహీనులకు ఓ పక్షివాహన, నీ పక్షమే మాకు రక్ష. అవనిలో గల యాత్రలన్నీ చేయగవచ్చు. ముఖ్యమౌ నదులందు మునుగవచ్చు. ముక్కు పట్టుక సంధ్య మునసి వార్వగవచ్చు. తిన్నగా జపమాల త్రిప్పవచ్చు. వేదాలకర్ధంబు విరిచి చెప్పగవచ్చు. శ్రేష్ఠ క్రతువులెల్ల చేయవచ్చు.
ధనము లక్షలు కోట్లు దానమియ్యగవచ్చు, నైష్టికాచారముల్ నడుపవచ్చు. చిత్తమన్య స్థలంబున చేరకుండా నీ పదాంబోజములయందు నిలుపగలమా? భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. అవనిలో యాత్రలన్నీ చేయవచ్చు, ముఖ్య నదీ నదాలలో మునగవచ్చు, జపమాల త్రిప్పవచ్చు, వేదాలకు అర్ధ వ్యాఖ్యానాలు చేయవచ్చు, యజ్ఞయాగాలు సల్పవచ్చు, దాన ధర్మాలు ఉనరించవచ్చు, నిష్ఠగా బ్రతకవచ్చు. కానీ చిత్తాన్ని నీ యందు నిలపటం సాధ్యమవుతుందా? అంత్యకాలమునందు ఆయాసమున నిన్ను తలతునో తలపనో తలతునిపుడే. నరసింహ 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 లక్ష్మీశ, దానవాంతక కోటి భానుతేజ. గోవింద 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 సర్వేశ, పన్నగాధిపశాయి పద్మనాభ. మధువైరి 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 లోకేశ, నీలమేఘ శరీర నిగమ వినుత. ఈ విధంబున నీ నామమిష్టముగను భజన చేయుచునుందు నా భావమందు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ఓ కరుణాభరణ, మరణకాలమునందు ఆయాస ప్రయాసచే నిన్ను తలతునో మరతునో తెలియదు. అందువలన ఇందువదన నిన్నిప్పుడే నరసింహ లక్ష్మీశ గోవింద నిగమ వినుతాయని భజించెదను నా భావమందు. జంధ్యమింపుగా వేసి సంధ్య వార్చిననేమి బ్రహ్మముందక కాడు బ్రాహ్మణుండు. తిరుమని శ్రీచూర్ణ గురు రేఖలిడినను విష్ణు నొందక కాడు వైష్ణవుండు. బూదిని నుదుటను పూసికునిననేమి శంభు నొందక కాడు శైవజనుడు. కాషాయ వస్త్రాలు కట్టి కప్పిననేమి ఆశ పోవక కాడు యతివరుండు. ఎన్ని లౌకిక వేషాలు కట్టుకునినా గురుని చెందక సన్ముక్తి దొరకబోదు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. జంధ్యము వేసి సంధ్యావందనం చేసిన బ్రహ్మజ్ఞానంచే బ్రహ్మానుభూతి లేక బ్రాహ్మణుడు కాలేడు. నుదిటిపై తిరునామాన్ని తిలకంతో దిద్దిన విష్ణుతత్వానుభూతి లేక వైష్ణవుడు కాలేడు. అనుభూతి నొందక విభూతి పూసుకున్న శైవుడు కాలేడు. కాషాయాన్ని ధరించినా ఆశ చావకపోతే సన్యాసి కాలేడు. ఎన్ని లౌకిక వేషాలు వేసినా విశ్వగురుని గుట్టు కానని వాడు ముక్తి పొందలేడు. ధరణి లోపల నేను తల్లి గర్భమునందు పుట్టినప్పటి నుండి పుణ్యమెరుగా. ఏకాదశి వ్రతం వెన్నడుండగలేదు, తీర్థయాత్రలకైనా తిరుగలేదు. పారమార్థికమైన పనులు చేయగలేదు, భిక్ష మొక్కనికైనా పెట్టలేదు. జ్ఞానవంతులకైనా పూని మ్రొక్కగలేదు, ఇతర దానములైన ఇయ్యలేదు. నలినదల నేత్ర నిన్నునే నమ్మినాను, చేరి రక్షింపవే నన్ను శీఘ్రముగను. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ఓ ధరణీపతి, పుట్టినప్పటి నుండి పుణ్యకార్యాలేవీ చేయలేదు. ఏకాదశి ఉపవాస వ్రతాలు ఆచరించలేదు, తీర్థయాత్రలు చేయలేదు, భిక్షమొకనికైనా పెట్టలేదు, జ్ఞానులకు శ్రద్ధతో నమస్కరించలేదు, దాన ధర్మాలేవీ చేయలేదు. ఓ కమలాక్ష, నన్ను కరుణించి ఏలుకో. అడవి పక్షులకెవ్వడాహారమిచ్చెను, మృగజాతికెవ్వడు మేత పెట్టే. వనచరాదులకు భోజనమెవ్వడిప్పించే,
చెట్లకెవ్వడు నీళ్లు చేదిపోసే, స్త్రీల గర్భంబున శిశులనెవ్వడు పెంచే, పనులకెవ్వడు పోసె పరగపాలు, మధుపాలికెవ్వడు మకరందమునరించే, పశులకెవ్వడు సంగె పచ్చిపూరి, జీవకోటిని పోషింప నీవే కాని వేరే ఒక దాత లేడయ్య వెదకి చూడ. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. హే కంజాక్ష, పక్షి జాతులకు మేత ఎవరు పెడుతున్నారు? అడవి జంతువులకు ఆహారం ఎవరిస్తున్నారు? వాత్సల్యంతో వనాలకు ఎవరు నీరు పోసి పోషిస్తున్నారు? స్త్రీ గర్భంలోని శిశువుని ఎవరు పెంచుతున్నారు? భ్రమరానికి మకరందాన్నందించే అమృత హస్తుడెవరు? పాములకు మురిపెంగా పాలందించే పాలకుడెవరు? పశువులకు విస్తారమైన పచ్చికలను మక్కువతో అందించే మహనీయ మానసుడెవరు? ఈ జీవకోటిని నీవు తప్ప ఎవరు పోషిస్తున్నారు? నీవే కదా వాత్సల్య పయోనిధి ఓ శ్రీనిధి. ప్రహ్లాదుడే పాటి పసిడి కానుకలిచ్చే, మదగజంబెన్నిచ్చే మౌక్తికములు, నారదుండెన్నిచ్చే నగలు రత్నంబులు, అహల్య నీకే అగ్రహారమిచ్చే, ఉడుత నీకే పాటి ఉడిగంబులు చేసే, ఘన విభీషణుడేమి కట్నమిచ్చే, పంచపాండవులేమి లంచమిచ్చిరి నీకు, ద్రౌపది నీకెంత ద్రవ్యమిచ్చే, నీకు వీరందరైనట్లు నేనుగానా, నీకు వీరందరైనట్లు నేనుగానా, ఎందుకని నన్ను రక్షింపవిందువదనా. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర దేవా. అంచితమైన మునిజన వందిత చరణ, ప్రహ్లాదుడే పసిడి కానుకలిచ్చాడు, గజేంద్రుడే ముత్యాలహారమిచ్చాడు, అలంకార భూషణ నారదుడే పాటి నగలిచ్చాడు, అహల్య మణిహారమిచ్చిందా, ఉడితేమైనా గొప్ప సేవలు చేసిందా, భక్త విభీషణుడు కట్న కానుకలిచ్చాడా, పాండవులే లంచమిచ్చారు, ద్రౌపది ధనధాన్యాలు ప్రసాదించిందా, వీళ్ళంతా నీవాళ్ళైతే నేను కానా, నన్ను వీక్షించి రక్షించు. వ్యాసుడే కులమందు వాసిగా జన్మించే, విదురుడే కులమందు వృద్ధి పొందే, కర్ణుడే కులమందు ఘనముగా వర్ధిల్లే, ఆ వశిష్ఠుండెందు నవతరించే, ఇంపుగా వాల్మీకి ఏ కులంబున పుట్టే, గుహుడను పుణ్యుడే కులమువాడు, శ్రీసుకుడెక్కడ చెలగి జన్మించెను, శబరి ఏ కులమందు జన్మముందే, ఏ కులంబున వీరందరిచ్చినారు, నీ కృపాపాత్రులకు జాతి నీతులేలా. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ఓ విశిష్ట విశ్వచరిత, ఆనందభరిత వశిష్ఠుడు, వాల్మీకి, శబరి, గుహుడు, వ్యాసుడు, శుకుడు, విదురుడు, కర్ణుడు ఏ కులాన జన్మించి వీరంతా కృతార్థులైనారు. నీ కృపావృష్టికి దృష్టికి జాతినీతులు హేతువు కాదు కదా. పద్మలోచన శీస పద్యముల్ నీ మీద చెప్పబూని తినయ్య చిత్తగింపు, గణయతి ప్రాస లక్షణము చూడగలేదు, పంచకావ్య శ్లోక పఠనలేదు, అమరకాండత్రయం బరసి చూడగలేదు, శాస్త్రీయ గ్రంథముల్ చదువలేదు, నీ కటాక్షముననే రచించదగాని ప్రజ్ఞ నాయది కాదు ప్రస్తుతింప,
ప్రజ్ఞ నాయదిగాదు ప్రస్తుతింప, తప్పు కలిగిన సద్భక్తి తక్కువవునే. చెరుకునకు వంకపోయిన చెడునె తీపి, భూషణ వికాస శ్రీధర్మపుర నివాస. దుష్ట సంహార నరసింహ దురిత దూర, దుష్ట సంహార నరసింహ దురిత దూర. సకల ప్రపంచాన్ని పరిపాలించే ఓ పద్మలోచన, నేను పంచకావ్యాలు అమరాంధ్రాలు చదువుకోలేదు. నీ మహిమను గుర్తించే ప్రజ్ఞ నాకు లేదు. చెరకుగడ వంకగా ఉన్న దాని తీపి చెడదు కదా. నీ యందు భక్తి మాధుర్యం చేత శేషపద్యాలతో శతకం రాసేందుకు పూనుకున్నాను. నన్ను అనుగ్రహించవయ్యా. ఆది నారాయణాయనుచు నాలుకతోడ పలుక నేర్చిన వారి పాదములకు సాష్టాంగముగా నమస్కారమర్పణ చేసి ప్రస్తుతించెదనయ్య బహువిధముల. ధరణిలో నరులెంత దండివారైనను నిన్ను గానని వారినే స్మరింప, మేము శ్రేష్ఠుల మంచు మెదుకుచుండెడి వారి చెంత చేరగబోను శేషశయన. పరమ సాత్వికులైన నీ భక్తవరుల దాసులకు దాసుడను సుమిధాత్రిలోన. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. జీవితానికి మధురత్వాన్ని పెంచేది నీ నామస్మరణము. అట్టి నీ భక్తవరేణ్యుల దాసానుదాసుడను సుమి. హే పరంధామ, చిత్తశుద్ధిగా నీకు సేవ చేసెదగాని పొడమిలో జనుల మెప్పులకు గాదు. జన్మ పవనతకై స్మరణ చేసెదగాని సరివారిలో ప్రతిష్టలకు గాదు. ముక్తి కోసము నేను మృక్కి వేడెదగాని దండి భాగ్యము నిమిత్తంబుగాదు. నిన్ను పొగడగ విద్య నేర్చితిగాని, నిన్ను పొగడగ విద్య నేర్చితిగాని ఉక్షి నిండెడు కూటి కొరకు కాదు. పారమార్థికమునకు నే పాటుపడితి, కీర్తికి అపేక్ష పడలేదు కృష్ణవర్ణ. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ దురిత దూర. పావననామ, చైతన్య సిద్ధుడవైన నిన్ను చిత్తశుద్ధితో పూజిస్తాను కాని జనుల మెప్పు కోసం నిన్ను ప్రశంసించను. గార్ధభంబున కేల కస్తూరి తిలకంబు, మర్కటంబున కేల మలయజంబు, శార్దూలమున కేల శర్కర పూపంబు, సుకరంబున కేల చూత ఫలము, మార్జాలమున కేల మల్లె పువ్వుల బంతి, గొడ్ల గోబల కేల కుండలములు, మహిషానికేల నిర్మలమైన వస్త్రముల్, బక సంతతికి ఏల పంజరంబు. ద్రోహ చింతన చేసడి దుర్జనులకు మధురమైనట్టి నీ నామ మంత్రమేల. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ దురిత దూర. కుటిల చింతన చేసే దుర్జనులకు నీ నామమంత్రమేళ. ఆశ్రిత జనమందారమా, నిన్నాశ్రయించాను, నన్ను అనుగ్రహించు. లోకమందెవడైన లోభి మానవుడున్న భిక్షమర్ధికి చేత పెట్టలేడు. తాను పెట్టకయున్న తగవు పుట్టదుగాని ఒరులు పెట్టగా జూచి వార్వలేడు. దాత దగ్గర చేరి తన ముల్లె చెడినట్లు జిహ్వతో చాడీలు చెప్పుచుండు. ఫలము విఘ్నంబైన పలు సంతసమునందు మేలు కల్గిన జాల మినుకుచుండు.
శ్రీరమానాథ ఇటువంటి క్రూరునకును భిక్షకుల శత్రువని పేరు పెట్టవచ్చు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. లోభికి చాడీలు చెప్పేవాడికి లోకనాథ నీవు తెలియబడవు. తనువులో ప్రాణముల్ తరలిపోయ్యడి వేళ నీ స్వరూపమును ధ్యానించునతడు నిమిష మాత్రములోన నిన్ను చేరునుగాని యముని చేతికి చిక్కి శ్రమల పడడు. పరమ సంతోషాన భజన చేసెడి వారి పుణ్యమేమనవచ్చు భోగిశయన. మోక్షము నీ దాస ముఖ్యులకగుగాని నరకమెక్కడిదయ్య నలిన నేత్ర. కమలనాభని మహిమలు గానలేని తుచ్చులకు ముక్తి దొరకుట దుర్లభంబో. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. అనువనువున నిండి ఉన్న నిన్ను తనువులో ప్రాణమున్నప్పుడే గాంచవెలను కదా ఘనశ్యామ సుందర. తల్లిదండ్రులు భార్య తనయులాప్తులు బావమరుదులన్నలు మేనమామగారు ఘనముగా బంధువులు కలిగినప్పటికైనా తాను తర్లగవెంట తగిలిరారు. యముని దూతలు ప్రాణమపహరించుకపోగా మమతతో పోరాడి మాన్పలేరు. బలగమందరు దుఃఖపడుట మాత్రమే కాని ఇంచుక ఆయుష్యమియ్యలేరు. చుట్టముల మీది భ్రమదీసి చూరజెక్కి సంతతము మిమ్ము నమ్ముట సార్థకంబో. సంతతము మిమ్ము నమ్ముట సార్థకమ్ము. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. భూషణ వికాస తేజో విలాస నిన్ను నమ్ముకున్నటయే నరజన్మకు సార్థకత. ఇభరాజవరద నిన్నెంత పిలిచిన గాని మారు పల్కవదేమి మౌనితనమో. ముని జనార్చిత నిన్ను మ్రొక్కి వేడిన గాని కనుల చూడవదేమి గడుసుతనమో. చాలా దైన్యము నుండి చాటు చొచ్చిన గాని భాగ్యమీయవదేమి ప్రౌఢతనమో. స్థిరముగా నీ పాద సేవ చేసెదనన్న దొరక జాలవదేమి ధూర్తతనమో. మోక్షదాయక ఇటువంటి మూర్ఖజనుని కష్టపెట్టిన నీకేమి కడుపు నిండు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ దురిత దూర. గజేంద్రుణ్ణి రక్షించి మోక్షమిచ్చిన లక్ష్మీపతి ఓ నరసింహ నన్ను కాపాడు. అతిశయంబుగ కల్లలాడ నేర్చితిగాని పాటిగా సత్యముల్ పలుకనేర. సత్కార్య విఘ్నముల్ సల్లుప నేర్చితిగాని ఇష్టముందగ నిర్వహింపనేర. ఒకరి సొమ్ముకు దోసిలొగ్గ నేర్చితిగాని చిలువుగా ధర్మంబు సేయనేర. ధనములియ్యంగ వద్దనగ నేర్చితిగాని శీఘ్రమిచ్చెడునట్లు చెప్పనేరా. శీఘ్రమిచ్చెడునట్లు చెప్పనేరా. పంకజాతాక్ష నేనతి పాతకుడను తప్పులన్నీయు క్షమింప తండ్రి నీవే. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. ఓ లక్ష్మీ నరసింహ నా తప్పులెల్లా మన్నించి నన్నాదుకుని అక్కున చేర్చుకోవయ్యా అరవింద దళాక్ష. ఉర్విలో ఆయుష్యు ఉన్న పర్యంతంబు మాయ సంసారంబు మరగి నరుడు
సకల పాపములైన సంగ్రహించును గాని నిన్ను చేరెడి యుక్తి నేర్వలేడు. తుదకు కాలుని యొద్ద దూతలిద్దరు వచ్చి గుంజుక చనివారు గ్రుద్దుచుండ హింస కోర్వగలేక ఏడ్చి గంతులు వేసి దిక్కులేదని నాల్గు దిశలు చూడ తన్ను విడిపింపవచ్చడి ధన్యుడేడి ముందు నీ దాసుడయ్యున్న ముక్తి కలుగు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. అఖిలేశ్వర, మాయ సంసారం నుండి నన్ను రక్షించి హాయిగొల్పే నీ పద సాన్నిధ్య జ్ఞానాన్ని అనుగ్రహించుము. భుజబలంబున్న పెద్ద పుల్లుల చంపగవచ్చు, పాము కంఠము చేత పట్టవచ్చు, బ్రహ్మరాక్షస కోట్ల పారద్రోలగవచ్చు, మనుజుల రోగముల్ మాన్పవచ్చు, జిహ్వకిష్టము కాని చేదు మృంగగవచ్చు, పదును ఖడ్గము చేత నదమవచ్చు, కష్టముందుచు ముళ్ళ కంపలో చొరవచ్చు, తిట్టుబోతుల నోళ్ళు కట్టవచ్చు, పుడమిలో దుష్టులకు జ్ఞానబోధ చేసి సజ్జనుల చేయలేడెంత చతురుడైనా. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ దురిత దూర. లోకేశ్వర, దుర్లభమైన కార్యక్రమాలు సాధించవచ్చు, కానీ సంస్కారహీనులకు బోధ చేసి లేశమైన అతన్ని మార్చలేము. కర్మయుగ్మమున నీ కథలు సోకిన జాలు పెద్ద పోగుల జోళ్ళు పెట్టినట్లు, చేతులెత్తుచు పూజ చేయగలిగిన చాలు తోరంపు కడియాలు తొడిగినట్లు, మొనసి మస్తకముతో మ్రొక్కగలిగిన చాలు చిలువమైన తురాయి చిక్కినట్లు, గళము నొవ్వగా నిన్ను పలుకగలిగిన చాలు వింతగా కంఠీలు వేసినట్లు, పూని నిన్ను కొల్చుటే సర్వభూషణంబు ఇతర భూషణముల నెచ్చగింపనేల. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. ఓ అరవింద నయన, నీ పాదకమలము స్రవించిన మరంద మాధుర్యాన్ని గ్రోలుట కంటే జీవితానికి ఆభరణమేముంటుంది, ఆనందమేముంటుంది? నీ చరణస్మరణమే జీవితానికి మధురానందము. భువన రక్షక నిన్ను పొగడ నేరని నోరు వ్రజక గోచరమైన పాడుబొంద, సురవరార్చిత నిన్ను చూడగోరని కనుల్ జలము లోపల నిల్లి సరపుగుండ్లు, శ్రీరమాధిప నీకు శవజేయని మేను కూలి కమ్ముడు ఓ కులుమి తిత్తి, వేట్కతో నీ కథల్ వినని కర్ణములైన కఠిన శిలాదుల కలుగు తొలలు, పద్మలోచన నీ మీద భక్తి లేని మానవుడు రెండు పాదాల మహిషమయ్య. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ దురిత దూర. గుండెలో నీ నామస్మరణ చేయని ఈ మానవ జన్మ నిరర్థకము. రెండు పాదాలతో నడిచే పశువు లాంటిదవుతుంది జీవితం. హే నారసింహ, ధ్యానంతో జ్ఞానంతో నీ స్మరణతో నన్ను దగ్గరకు చేర్చుకోవయ్యా. అతి విద్య నేర్చుట అన్న వస్త్రములకే, పశులనార్జించుట పాల కొరకే, సతిని పిండ్లాడుట సంసార సుఖముకే, సుతుల పోషించుట గతుల కొరకే, సైన్యముల్ కూర్చుట శత్రుజయమునకే,
సాము నేర్చుటయల్ల చావు కొరకే, దానమిచ్చుటయు ముందటి సంచితమునకే, ఘనముగా చదువుట కడుపు కొరకే, ఇతర కామంబు కోరక సతతముగను భక్తి నీయందు నిలుపుట ముక్తి కొరకే, భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. ఓ పరబ్రహ్మస్వరూపమా, విద్యలన్నీయు భౌతిక జీవనానికే, పొట్టపోషణకే, కానే నిన్నెరిగే శ్రీవిద్యను నాకు అనుగ్రహించుము. ఆ శ్రీవిద్య నాకు శ్రీకైవల్య పదాన్ని ప్రాప్తింపచేస్తుంది. ధరణిలో 1000 ఏండ్లు తనువు నిల్వగబోదు, ధనమెప్పటికి శాశ్వతంబుగాదు. దారసుతాదులు తన వెంట రాలేరు, మృత్యులు మృతిని తప్పింపలేరు. బంధుజాలము తన్ను బ్రతికించుకోలేరు, బలపరాక్రమమేమి పనికిరాదు. ఘనమైన సకల భాగ్యం బెంతగల్గిన గోచి మాత్రం బైన కొనుచుపోడు. వెర్రి కుక్కల భ్రమలన్నీ విడిచి నిన్ను భజన చేసెడి వారికి పరమ సుఖము. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ దురిత దూర. ఓ లక్ష్మీ నారసింహ, నీ భజనామృతానికి మించిన ధనమేముంటుంది, ఘనమేముంటుంది? నీ అనుగ్రహానికి మించిన అమృతమేముంటుంది? శరణు తండ్రి, శరణు. నరసింహ నాకు దుర్నయములే మెండాయే, సుగుణమొక్కటి లేదు చూడచనినా. అన్యకాంతల మీద ఆశ మానగలేను, వరుల క్షేమము చూచి ఓర్వలేను. ఇటువంటి దుర్బుద్ధులిన్ని నాకున్నవి, నేను చేసేటివన్నీ నీచకృతులు. నా వంటి పాపిష్టి నరుని భూలోకాన పుట్టజేసితివేళ భోగిశయనా. అబ్జదల నేత్ర నా తండ్రివైన ఫలము, నేరములుగాచి రక్షింపు నీవే దిక్కు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. జగత్పిత అయిన ఓ నరసింహస్వామి, నీవే నాకు తల్లి తండ్రి సర్వము. నిన్ను వేడుకొనుట నాకు హక్కు, నీవే నాకు దిక్కు, రక్షించు తండ్రి. ధీరత పరుల నిందింప నేర్చితిగాని, తిన్నగా నిన్ను ప్రస్తుతింపనైతి. పొరుగు కామినులందు బుద్ధి నిల్పితి కాని, నిన్ను సతతము ధ్యానింపనైతి. పెరిగి ముచ్చటలైన మురిసి వింటిని గాని, ఎంచి నీ కథలాలకించనైతి. కౌతుకంబున పాతకము గడించితి గాని, హెచ్చు పుణ్యము సంగ్రహింపనైతి. అవనిలో నేను జన్మించినందుకేమి సార్థకము కానరాదాయ స్వల్పమైన. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. పరంధామ, జన్మకు వచ్చి నీచకృత్యములే చేశాను కానీ సార్థకమునరించే ఒక్క పని కూడా చేయలేదు. నన్ను బ్రోచి నీలో చేర్చుకో తండ్రి. ఆయురారోగ్య పుత్రార్థ సంపదలన్నీ కలుగజేసెడి భారకర్త నీవే. చదువు లెస్సగ నేర్పి సభలో గరిష్టాధికారముందించెడి ఘనుడవీవే. నడక మంచిది పెట్టి నరులు మెచ్చెడు నట్టి, పేరు రప్పించెడి పెద్దవీవే. బలువైన వైరాగ్య భక్తి జ్ఞానములిచ్చి ముక్తి పొందించెడు మూర్తి నీవే. అవనిలో మానవుల కన్ని యాసలిచ్చి వ్యర్థులను చేసి తెలిపెడి వాడవీవే. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. హే పరమేశ్వర,
ఆశలు కల్పించి భ్రమలు కల్పించి సంసారంలో మునకలు వేయించి అజ్ఞానాన్ని తొలగించేందుకు జ్ఞానాన్ని ప్రసాదించే సకల జ్ఞాన ధ్యాన ప్రదాతవు నీవు. నీకు వందనం తండ్రి. కాయమెంత భయాన కాపాడినను గాని ధాత్రిలో అది చూడదక్కబోదు. ఏ వేళ ఏ రోగమెమరించునో సత్వమందంగజేయునే చందమునను. ఔషధంబులు మంచి అనుభవించిన గాని కర్మక్షీణంబైన గాని విడదు. కోటి వైద్యుల గుంపు కూడి వచ్చిన గాని మరణమయ్యడు వ్యాధి మాన్పలేరు. జీవుని ప్రయాణ కాలంబు సిద్ధమైన నిలుచునా దేహమిందొక్క నిమిషమైన. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. కర్మ తీరిపోతే కాయము ఒక్క క్షణమైనా నిలవదు. ఈ కాయము నిన్ను చేరుట ఖాయము. అట్టి జ్ఞానాన్ని నాకు అనుగ్రహించు తండ్రి. నరసింహనే నిన్ను నమ్మినందుకు జాలనె నరునాయందుంచు నెమ్మనమున. అన్ని వస్తువులు నిన్నడిగి వేసట పుట్టే ఇంకనైన కటాక్షమియ్యవయ్యా. సంతసంబున నన్ను స్వర్గమందేయుంచు భూమియందేయుంచు భోగిశయనా. నయముగా వైకుంఠ నగరమందేయుంచు నరకమందేయుంచు నలిననాభ. నయముగా వైకుంఠ నగరమందేయుంచు నరకమందేయుంచు నలిననాభ. ఎచట నన్నుంచి నన్నుగాని ఎప్పుడు నిన్ను మరచిపోకుండా నీ నామస్మరణ మొసగు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ దురిత దూర. జగన్నాథ, నీ పద సాన్నిధ్యంలో ఏ లోకంలోనైనా నన్నుంచు. స్మరించేటట్లు అనుగ్రహించు. ధన్యుడును తండ్రి. దేహమున్న వరకు మోహసాగరమందు మునుగుచుందురు శుద్ధ మూఢజనులు. సలలిత ఐశ్వర్యములు శాశ్వతంబనుకొని షడ్భ్రమలను మానజాలరెవరు. సర్వకాలము మాయ సంసారబద్ధులై గురుని కారుణ్యంబు కోరుకొనరు. జ్ఞానభక్తి విరక్తులైన పెద్దల జూచి నిందజేయక తాము నిలువలేరు. మత్తులైనట్టి దుర్జాతి మనుజులెల్లా నిన్ను కనలేరు మొదటికే నీరజాక్ష. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. నారాయణ, జ్ఞానంతో కూడిన నీ నామస్మరణ ధ్యానాదులే మోహసాగరాన్ని దాటించి మోక్షాన్ని ప్రసాదిస్తాయి. ఇలలో నన్నే జన్మమెత్తినప్పటి నుండి బహుగడించి తినయ్య పాతకములు. తెలిసి చేసితి కొన్ని తెలియజాలక చేసి బాధ నొంది తినయ్య పద్మనాభ. అనుభవించడునప్పుడతి ప్రయాసంబంచు ప్రజలు చెప్పగ చాలా భయము కలిగే. ఎగిరిపోవుటకునయ్యే ఉపాయంబైన చేసి చూతమటన్న చేత కాదు. సూర్య శశినేత్రని చాటు చొచ్చినాను కలుషములు త్రుంచి నన్నేలు కష్టమనక. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ దురిత దూర. ఓ లక్ష్మీ నరసింహ, నా పాతకములన్నీయు తొలగించి
పావనమైన నీ పద సాన్నిధ్యాన్ని అనుగ్రహించు తండ్రి. తాపసార్చిత నేను పాపకర్ముడనంచు నాకు వంకల బెట్టబోకు సుమ్మి. నాటికి శిక్షలు నన్ను చేయుట కంటే నేడు సేయుము నీవు నేస్తమనక. అతి భయంకరులైన యమదూతలకు నన్ను ఒప్పగింపకుమయ్య ఉరగశయనా. నీ దాసులను బట్టి నీవు దండింపంగ వద్దు వద్దనరెంత పెద్దలైనా. తండ్రివై నీవు పరపేడ తగుల చేయ వాసిగల పేరు కపకీర్తి వచ్చునయ్య. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. ఓ చల్లని చూపుల స్వామి, నా పాపాన్ని నీ జ్ఞానాగ్నిచే దగ్ధం చేసి నీ అపార కృపా దీపకాంతిలో నన్ను వెలిగించు. దనుజారిన వంటి దాసజాలము నీకు కోటి సంఖ్య గలరు కొదువలేదు. బంట్ల సందడి వల్ల బహుపరాకై నన్ను మరచిపోకము భాగ్య మహిమ చేత. దండిగా భృత్యులు తగిలి నీకుండగా బక్క బంటే పాటి పనికి నగును. నీవు మెచ్చడి పనులు నేను చేయగలేక ఇంత వృధా జన్మమెత్తినాను. భోజనులలోన నేన ప్రయోజకుడను కనుక నీ సత్కటాక్షంబు కలుగ చేయు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ దురిత దూర. ఓ కమలలోచన, నీ సత్కటాక్షము చేత నాకు సద్గతిని ప్రసాదించు. కమలలోచన నన్ను కన్న తండ్రివిగాన నిన్ను నే మరకుంటి నేను విడక. ఉదర పోషణకై ఒకరి నేనాశింపనేర నా కన్నంబు నీవు నడపో. పెట్టలేనంటివా పిన్న పెద్దలలోన తగవుకిప్పుడు దీయ తలచినాను. ధనము భారంబైన తల కిరీటము నమ్ము కుండలంబులు పైడి గొలుసులమ్ము. కొసకు నీ శంఖ చక్రముల్ కుదువ పెట్టి గ్రాసమును సంగి పోషించు కపటముడిగి. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. ఓ జగన్నాటక సూత్రధారి, తల్లివై నన్ను లాలించి తండ్రివై పోషించి జ్ఞానదాతవై అజ్ఞానము నుండి రక్షించి నన్ను అనుగ్రహించుము. కువలయశ్యామని కొలువు చేసిన నాకు జీతమెందుకు ముట్ట జప్పవైతి. మంచి మాటల చేత కొంచెమియ్యగలేవు కలహమౌనిక జుమ్మి ఖండితముగా. నీవు సాధువుగాన ఇంత పర్యంతంబు చనువు చేయిన్నాళ్ళు జరుపవలసే. ఇకనే సహింప నీవిపుడు నన్నేమైనా శిక్ష చేసిన జేయు సిద్ధమైతి. నేడు కరుణింపకుంటివా నిశ్చయముగా. తెగబడితి చూడు నీ తోడ జగడమునకు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. తండ్రి, సంసార బాధలు ఇక ఓర్వలేను. నీ స్మరణమనే సేవ చేసినందులకు ఆనందమనే సంపదను నాకు అనుగ్రహించు. హరి నీకు పర్యంకమైన శేషుడు చాలా పవనము భక్షించి బ్రతుకుచుండు. అనువుగా నీకు వాహనమైన ఖగరాజు గొప్ప పామును నోట కొరుకుచుండు. అదిగాక నీ భార్య అయిన లక్ష్మీదేవి దినము పేరంటంబు తిరుగుచుండు. నిన్ను భక్తులు పిలిచి నిత్య పూజలు చేసి ప్రేమ పక్వాన్నముల్ పెట్టుచుండ్రు. స్వస్థముగా నీకు గ్రాసము జరుగుచుండు.
కాసు నీ చేతిదొకటైన కాదు వ్యయము. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. వైకుంఠవాస, కాసు ఖర్చు లేకుండా నీ ఇల్లు గడిచిపోతుంది. మా బోటి వారికి అలా కుదరదే. లక్ష్మీశ, లక్షణంగా మమ్మల్ని పాలించు. పుండరీకాక్షణ రెండు కన్నుల నిండ, నిన్ను చూచెడి భాగ్యమెన్నడయ్యా. వాసిగా నా మనోవాంఛ తీరెడునట్లు, సొగసు నీ రూపు చూపవయ్యా. వాసిగా నా మనోవాంఛ తీరెడునట్లు, సొగసుగా నీ రూపు చూపవయ్యా. పాపకర్ముని కంట పడకపోవుదమంచు పరుషమైన ప్రతిజ్ఞ పట్టినావే. వసుధలో పతిత పావనుడ వివంచునే పుణ్యవంతుల నోట పొగడ వింటి. ఏమిటికి విస్తరించనీకింత కీర్తి, ఏమిటికి విస్తరించనీకింత కీర్తి. ద్రోహినైనను నాకీవు దొరకరాదే. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ఈ సకల జగత్తును కన్న తండ్రి, నిన్ను కన్నులారా చూసే సౌభాగ్యాన్నివ్వు. పచ్చి చర్మపు తిత్తి పసలేదు దేహంబు, లోపల అంతట రోయరోత. నరములు శల్యములు నవరంధ్రములు రక్తమాంసంబు కండలు మైల తిత్తి. బలువైన ఎండవానల కోర్వదింతైన తళలేదా కలిదాహములకు. సకల రోగములకు సంస్థానమయ్యుండు, నిలువద స్థిరమైన నీటి బొగ్గ. బొందిలో నుండు ప్రాణముల్ పోయినంత కాటికెగాని కొరగాదు గవ్వకైన. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ఈశ్వర, ఈ దేహములో ప్రాణమున్నప్పుడే దేవాదిదేవ నీ గానం చేసే వరాన్నివ్వు. పలు రోగములకు నీ పాదతీర్థమే కాని, వలపు మందులు నాకు వలదు వలదు. చెల్లిమి సేయుచు నీకు సేవ చేసేదకాన, నీ దాసకోటిలో నిలుపవయ్యా. గ్రహభయంబునకు చక్రము తలచెదకాని, ఘోర రక్షలు కట్ట కోరనయ్యా. పాము కాటుకు నిన్ను భజన చేసెదగాని, దాని మంత్రము నేను తలపనయ్యా. దొరికితివి నాకు దండి వైద్యుడవు నీవు, వేయి కష్టాలు వచ్చి నన్ వెరవనయ్యా. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. భవరోగానికి భవ్యమైన నీ పాదతీర్థమే పసందైన మందు. కోటికోసరమునే కొరగాని జనులచే, పలుగద్దరింపులు పడగవలసే. దారసుత భ్రమ తగిలియుండగ కదా, దేశ దేశములెల్ల తిరుగవలసే. పెను దరిద్రత పైని పెనగియుండగ కదా, పెను దరిద్రత పైని పెనగియుండగ కదా. చెరి నీచుల సేవ చేయవలసే. అభిమానములు మది అంటియుండగ కదా, పరుల చూచిన భీతి పడగవలసే.
ఇటుల సంసార వారధి ఈదలేక వేయి విధముల నిన్ను నే వేడుకొంటి. ఇటుల సంసార వారధి ఈదలేక వేయి విధముల నిన్ను నే వేడుకొంటి. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. నీ దయ సంసార వారధి, నీ హృదయం సంతోష సారథి, ఆదుకుని నడిపించుటే నీ విధి. సాధు సజ్జనులతో జగడమాడిన కీడు, కవులతో వైరంబు కాంచకీడు. పరమదీనుల చిక్కబట్టి కొట్టిన కీడు, భిక్షగాండ్రను దుఃఖ పెట్టకీడు. నిరుపేదలను చూసి నింద చేసిన కీడు, పుణ్యవంతుల తిట్టబొసగు కీడు. సద్భక్తులను తిరస్కారమాడిన కీడు, గురుని ద్రవ్యము దోచుకొనిన కీడు. దుష్ట కార్యములొనరించు దుర్జనులకు ఘనతరంబైన నరకంబు గట్టి ముల్లే. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. ఓ లక్ష్మీపతి, కీడు తొలగించే సరిజోడు నీ సాంగత్యం. పరుల ద్రవ్యము మీద భ్రాంతి నొందినవాడు, పరకాంతలనపేక్ష పడెడువాడు. అర్ధుల విత్తంబులపహరించెడువాడు, దానమియ్యంగ వద్దనడివాడు. సభల లోపల నిల్చి చాడి చెప్పెడివాడు, పక్షపు సాక్ష్యంబు పలుకువాడు. విష్ణుదాసుల జూచి వెక్కిరించెడివాడు, ధర్మసాధుల తిట్ట తలచువాడు. ప్రజల జంతుల హింసించు పాతకుండు, కాల కింకర గదలచే కష్టముందు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. దుష్ట సంహార నరసింహ దురిత దూరా. గోవింద, నాలోని కుసంస్కారాన్ని తొలగించి నీ అభయహస్తాన్ని అందించు. నరసింహ నా తండ్రి, నన్నేలు నన్నేలు కామితార్థములిచ్చి కావు కావు. దైత్య సంహార చాల దయయుంచు దయయుంచు. దీన పోషక నీవె దిక్కు దిక్కు. రత్నభూషిత వక్ష రక్షించు రక్షించు. భువన రక్షక నన్ను బ్రోవు బ్రోవు. మారకోటి స్వరూప మన్నించు మన్నించు. పద్మలోచన చేయి పట్టు పట్టు. పద్మలోచన చేయి పట్టు పట్టు. సురవినుత నేను నీ చాటు చొచ్చినాను. నా మొరాలించి కడతేర్చు నాగశయన. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ దురిత దూర. మాధవ, నన్ను మన్నించి నా వికారాలను తొలగించి నీ పద మధురత్వాన్ని ప్రేమతో ప్రసాదించు. నీ భక్తులను కనుల్ నిండ జూచియు రెండు చేతుల జోహారు చేయువాడు. నేర్పుతో ఎవరైనా నీ కథల్ చెప్పంగ వినయమందుచు చాల వినెడువాడు. తన గృహంబునకు నీ దాసులు రాజూచి పీటపై కూర్చుండబెట్టువాడు. నీ సేవకుల జాతి నీతులెన్నక చాలా దాసోహమని చేర తలచువాడు. పరమభక్తుండు ధన్యుండు భానుతేజ. వాని కనుగొన్న పుణ్యంబు వసుధలోన. భూషణ వికాస శ్రీధర్మపుర నివాస
దుష్ట సంహార నరసింహ దురిత దూర. పరంధామ, నిన్ను తలచేవాడు ధన్యుడు, నిన్ను కొలిచేవాడు నిత్యముక్తుడు. పక్షివాహన నేను బ్రతికినన్ని దినాలు, కొండెగాండ్రను కూడి కుమతినైతి. అన్న వస్త్రములిచ్చి ఆదరింపుము నన్ను, కన్న తండ్రివి నీవే కమలనాభ. మరణమయ్యడి నాడు మమతతో నీ యొద్ది బంట్ల తోలుము ముందు బ్రహ్మజనక. ఎనజ భటావలి ఈడిచి కొనిపోక, కరుణతో నా యొద్ద కావలుంచు. కొసకు నీ సన్నిధికి పిల్చుకొనియు, నీకు సేవకుని చేసి కొనవయ్య శేషశయనా. నీకు సేవకుని చేసి కొనవయ్య శేషశయనా. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ దురిత దూర. కోనేటి రాయ, కొసకు నీ సన్నిధికి చేరే జ్ఞానమొసగుము. నిగమాది శాస్త్రముల్ నేర్చిన ద్విజుడైన, యజ్ఞకర్తగు సోమయాజి అయిన, ధరణి లోపల ప్రభాత స్నానపరుడైన, నిత్య సత్కర్మాది నిరతుడైన, ఉపవాస నియమంబులొందు సజ్జనుడైన, కావి వస్త్రము కట్టుఘనుడునైన, దండి షోడశ మహాధానపరుండైన, సకల యాత్రలు సల్పు సరసుడైన, గర్వమున కష్టపడి నిన్ను కానకున్న, మోక్ష సామ్రాజ్యముందడు మోహనాంగ. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ దురిత దూర. ముకుంద, మోహ మొదలితే గాని మోక్ష సామ్రాజ్య ప్రాప్తి కలుగదు కదా. కరుణించి నా మోహాన్ని తొలగించు. పంజరంబున కాకి పట్టియుంచిన, లెస్స పలుకునే వింతైన చిలుకవలెను. గార్ధబంబును తెచ్చి కళ్ళెమింపుగా వేయ, తిరుగునే గుర్రంబు తీరుగాను. ఇనుపపోతును మావటీడు శిక్షించిన, నడుచునే మదవారణంబు వలెను. పెద్ద పిట్టను మేత పెట్టి పెంచిన, క్రొవ్వి సాగునే వేటాడు డేగవలెను. కుజనులను తెచ్చి నీ సేవ కొరకు పెట్ట, వాంఛతో చేతురే భక్తవరులవలెను. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ దురిత దూర. ఓ చిన్మయమూర్తి, చిలుకవలె పసందైన నీ పదములను పలికేటట్లు అనుగ్రహించు. నీకు దాసుడనంటి నిన్ను నమ్ముకయుంటి, ఆన నాపై నేడు కరుణ జోడు. దోసిలొగ్గితి నీకు ద్రోహమెన్నగబోకు, పద్మలోచన నేను పరుడగాను. భక్తి నీపై నుంచి భజన చేసెదగాని దేవా. భక్తి నీపై నుంచి భజన చేసెదగాని, పరుల వేడను జుమ్మి వరములిమ్ము. దండిదాతవు నీవు తడవు చేయక కావు, ఘోర పాతకరాసి కొట్టివైచి. శీఘ్రముగా కోర్కెలీడేర్చు చింతదీర్చు, నిరతముగా నన్ను పోషించు నెనరునుంచు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. దుష్ట సంహార నరసింహ
దురిత దూరా. ఓ నీరజాక్ష, నీ దాసుడను, నా చింత తీర్చి నీ చెంత నిలుపుము. విద్య నేర్చితినంచు విర్రవీగగలేదు, భాగ్యవంతుడనంచు పలుకలేదు. ద్రవ్యవంతుడనంచు తరచు నిక్కగలేదు, నిరత దానములైన నిరపలేదు. పుత్రవంతుడనంచు పొగడుచుండగలేదు, భృత్యవంతుడనంచు పొగడలేదు. శౌర్యవంతుడనంచు సంతసింపగలేదు, కార్యవంతుడనంచు గడపలేదు. నలుగురికి మెప్పుగానైన నడువలేదు, నలిన దళనేత్ర నిన్ను నే నమ్మినాను. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ఓ భూపతి, నిన్ను నమ్మి తిని నా నమ్మకం వమ్ము కాదు కదా. సంతోషమనే సొమ్మును నాపై కుమ్మరించు తండ్రి. అతిలోభులను భిక్షమడుగబోవుట రోత, తన ద్రవ్యమొకరింట దాచరోత. గుణహీనుడగువాని కొలువు గొల్చుట రోత, ఉరుల పంచల క్రింద నుండరోత. భాగ్యవంతుని తోడ పంతమాడుట రోత, గురిలేని బంధుల కూడరోత. ఆదాయములు లేక అప్పు తీయుట రోత, జార చోరుల గూడి చనుట రోత. ఆది లక్ష్మీశ నీ బంట నైతినయ్యా, ఇంక ఎడబాసి జన్మంబులెత్తరోత. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ఓ ప్రహ్లాద వరద, రోత పనులు మాన్పించి శాంతి చేకూర్చే నీ పదసన్నిధిని ప్రసాదించుము. వెర్రివానికి ఏల వేదాక్షరంబులో, మోటువానికి మంచి పాటలేల. పశుల కాపరికేల పరతత్వ బోధలు, విటకానికేటికో విష్ణు కథలు. వదరు సుంఠలకేల వ్రాత పుస్తకములు, తిరుగు ద్రెమ్మరికేల దేవపూజ. ద్రవ్యలోభికి ఏల దాతృత్వ గుణములు, దొంగ బంటుకు మంచి సంగతేల. క్రూరజనులకు నీ మీద కోరికేల, ద్రోహి పాపాత్మనకు దయా దుఃఖమేల. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. సంస్కారహీనులకు నీ గుణ విభూతులేలా, నీ లీల చూపి సంస్కరింపుము. నా తండ్రి నా దాత నా ఇష్ట దైవమా, నన్ను మన్నన సేయు నరసింహ. దయయుంచు నా మీద తప్పులన్నీ క్షమించు, నిగమగోచర నాకు నీవే దిక్కు. నే దురాత్ముడనంచు నీ మనంబున కోపగింపబోకుము స్వామి. కేవలముగా ముక్తిదాయక నీకు మృక్కినందుకు నన్ను కరుణించి రక్షించు కమలనాభ. దండి దొరవంచు నీ వెంట తగిలినాను, నేడు ప్రత్యక్షమై నన్ను నిర్వహింపు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ఓ పరమ దయానిధి,
నే ప్రత్యక్షానుభూతిని నాకు సంగము. వేమారు నీ కథల్ వినుచు నుండెడివాడు పరుల ముచ్చట మీద భ్రాంతి పడడు. అగనితంబుగ నిన్ను పొగడ నేర్చినవాడు చెడ్డ మాటలు నోట చెప్పబోడు. ఆసక్తి చేత నిన్ననుసరించెడివాడు ధనమదాంధుల వెంట తగులబోడు. సంతసంబున నిన్ను స్మరణ చేసెడివాడు చెలగి నీచుల పేరు తలపబోడు. నిన్ను నమ్మిన భక్తుండు నిశ్చయముగా కోరి చిల్లర వేల్పుల కొల్వబోడు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. తండ్రి, నీ కటాక్ష కాంతి నెరిగినవాడు భ్రాంతి పడడు, నీ పద సాన్నిధ్యాన్ని వదలడు. నేనెంత వేడిన నీకేల దయరాదు, పలుమారు పిలిచిన పలుకవేమి, పలికిన నీకున్న పదవేమి పోవు, నీ మోమైన పొడచోపవేమి నాకు. శరణుజొచ్చిన వాని సవరింపవలెగాక, పరిహరించుట నీకు బిరుదు కాదు. నీ దాసులను నీవు నిర్వహింపకయున్న పరులెవ్వరగుదురో పంకజాక్ష. దాత దైవంబు తల్లియు తండ్రి నీవే, నమ్మియున్నాను నీ పాద నలినములను. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. ఓ చల్లని చూపుల తండ్రి, నా పిలుపు లాలించి నీ కరుణ కురిపించు. సకల విద్యలు నేర్చి సభజయింపగవచ్చు, సూర్యుడై రణమందు పోరవచ్చు. రాజరాజై పుట్టి రాజ్యమేలగవచ్చు, హేమగోదానంబులియవచ్చు. గగనమందున్న చుక్కల నెంచగావచ్చు, జీవరాశుల పేర్లు చెప్పవచ్చు. అష్టాంగయోగము అభ్యసింపగవచ్చు, మేకరీతిగాకు మెసవవచ్చు. తామరస గర్భహర పురందరులకైనా, నిన్ను వర్ణింపతరమౌనె నీరజాక్ష. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. శివబ్రహ్మాది దేవతలకు సాధ్యం కానిది సభను జయించి ప్రజమెప్పు పొందినంత మాత్రాన మానవునకు నిన్ను వర్ణింప సాధ్యమవునా తండ్రి? నరసింహ నీ వంటి దొరను సంపాదించి కొమ్మతి మానవులనే కొల్వజాల. ఎక్కువైశ్వర్యంబులియ్యలేకున్నను పొట్టకు మాత్రము పోయరాదే. ఘనముగాదిది నీకు కరవున పోషింప కష్టమెంతటి స్వల్ప కార్యమయ్యా. పెట్టజాలక ఏల భిక్షమెత్తించదు, నన్ను బేదను చేసినావదేమి. అమల కమలాక్ష నేనిట్లు శ్రమపడంగ, కన్నులకు పండువై నీకు కానబడునే. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. సకల లోక దొరవైన నిన్నాశ్రయించిన తరువాత అన్యచింత నాకేలా? వనరుహనాభని వంక చేరితి నేను, గట్టిగా నన్ను కావు కావు మన్నుచు. వచ్చినందుకు వేగ వరములీయక కాని, లేవబోయిన నిన్ను లేవనీయ. కూర్చుండబెట్టి నీ కొంగు గట్టిగా పట్టి, పుచ్చుకొందును చూడు భోగిశయనా. ఈవేళ నీ కడ్డమెవరు వచ్చిన గాని, వారికైనను లొంగి వడకబోను. కోపగాడను నీవు నా గుణము తెలిసి, ఇప్పుడే నన్ను రక్షించి ఏలుకొమ్ము. భూషణ వికాస శ్రీధర్మపుర నివాస
దుష్ట సంహార నరసింహ దురిత దూర. సకల లోకైకనాథ, నన్ను రక్షించి ఏలుకొనుము. వాంఛతో బలి చక్రవర్తి దగ్గర చేరి భిక్షమెత్తితి వేళ బిడియపడక, అడవిలో శబరి తీయని ఫలాలందియ చేతులొగ్గితి వేళ సిగ్గుపడక, వేట్కతో వేవేగ విదురునింటికి నేగి విందుగొంటివదేమి వెలితి పడక, అటుకులల్పము కుచేలుడు గడించుక తేరబొక్క సాగితివేల లెక్కగొనక, భక్తులకు నీవు పెట్టుట భాగ్యమోనో వారి నాశించితివి తిండి వాడవగుచో. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. భక్త పోషక, అనుగ్రహ భిక్ష మాకు పెట్టడానికే నీవు అర్థించుట. స్తంభమందు దయించి దానవేంద్రుని త్రుంచి కరుణతో ప్రహ్లాదు కాచినావు. మకరిచే చిక్కి సామజము దుఃఖించంగా కృపయుంచి వేగ రక్షించినావు. శరణంచు ఆ విభీషణుడు నీ చాటున వచ్చినప్పుడే లంకనిచ్చినావు. ఆ కుచేలుడు చేరి అటుకులర్పించిన బహు సంపదలనిచ్చి పంపినావు. వారి వలె నన్ను పోషింపవశముగాదే అంత వలపక్షమేల శ్రీకాంత నీకు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ప్రహ్లాదాది భక్తులను రక్షించే నీవు పక్షపాతం వహించక నన్ను రక్షించు తండ్రి. వసుధాస్థలంబున్న వర్ణహీనుడుగాని బహుళ దురాచార పరుడుగాని, తడసి కాశీ అని ధర్మశూన్యుడుగాని, చదువ నేరని మూఢజనుడుగాని, సకల మానవులు మెచ్చని కృతఘ్నుడుగాని, చూడ సొంపునులేని సొంఠగాని, అప్రతిష్టలకు లోనైన దీనుడుగాని, మొదటికే మెరుగని మోటుగాని, ప్రతిదినము నీదు భజన చే పరగునట్టి వానికే వంకలేదయ్యవచ్చు ముక్తి. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. స్వామి, నిన్ను భజించు భక్తవరేణ్యునకు ముక్తి కరతలామలకము. యభకుంభముల మీదికెగిరెడి సింగంబో ముట్టునే కురుచైన మూషికమును, నవచోత పత్రముల్ నమలుచున్న పికంబు కొరుకునే జిల్లేడు కొనలు నోట, అరవింద మకరందమనుభవించెడి తేటి పోవునే పల్లేరు పోలకడకు. లలితమైన రసాల ఫలము గోరెడి చిల్క మెసవునే భ్రమతను మెత్తకాయ. ఇలను నీ కీర్తనలు పాడ నేర్చినతడు పరుల కీర్తన పాడునే అరసి చూడ. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. ఓ నరసింహ, నీ సంకీర్తనలు సంపదగా సంతోషించు భక్తుడు భ్రాంతులకు పోడు. సర్వేశ నీ పాద సరసిజద్వయమందు చిత్తముంచగలేను చెదరకుండా, నీవైన దయయుంచి నిలిచియుండెడునట్లు
చేరి నన్నిపుడేలు సేవకుడను. వనజలోచన నేను వట్టి మూర్ఖుడజుమ్మి నీ స్వరూపము చూడ నేర్పువేగా. తన కుమారున కుగ్గు తల్లి ఓసిన ఎట్లో భక్తి మార్గంబను పాలు పోసి ప్రేమతో నన్ను పోషించి పెంచుకొనుము. ఘనతకెక్కించు నీ దాస గణములోన. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. సర్వేశ, నన్నాదుకొని నీ గుణకీర్తనముతో నీ దాసగణములో నిలుపుము. జీమూత వర్ణ నీ మోముతో సరిరాక కమలారి అతి కళంకమును బడసే. సొగసైన నీ నేత్ర యుగముతో సరిరాక నలిన బృందము నీళ్ల నడుమ చేరే. గిరిరాజవరద నీ గళముతో సరిరాక పెద్ద శంఖము బొబ్బ పెట్ట పొడగే. శ్రీపతి నీ దివ్య రూపుతో సరిరాక పుష్పబాణుడు నీ భృత్యుడయ్యే. ఇందిరాదేవి నిన్ను మోహించి విడక నీకు పట్ట మహిషి అయ్యే నిశ్చయముగా. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. సకల సృష్టి సమ్మోహనాకార ఆనందాన్ని చేకూర్చే నీ అందానికి జగదేక వందితియగు ఇందిరాదేవి నిన్ను మోహించి ఆశ్రయించింది. హరిదాసులను నిందలాడకుండిన జాలు సకల గ్రంథంబులు చదివినట్లు. భిక్షమియ్యంగ తప్పింపకుండిన జాలు చేముట్టి దానంబు చేసినట్లు. మించి సజ్జనుల వంచకుండిన చాలు ఇంపుగా బహుమానమిచ్చినట్లు. దేవాగ్రహారముల్ తీయకుండిన చాలు కనక కంబపు గుళ్ళు కట్టినట్లు. ఒకరి వర్షాసనము ముంచకున్న జాలు పేరు కీర్తిగా సత్రముల్ పెట్టినట్లు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. ద్వేష దోషరహితంగా జీవించేవాడు నీ కృపాపాత్రుడు. ఇహలోక సౌఖ్యములిచ్చగించెదమన్న దేహమెప్పటికి తా స్థిరత నొందదు. ఆయుష్యమున్న పర్యంతంబు పటుతయు ఒక్క తీరు నుండ దుర్విలోన. బాల్య యువత్వ దుర్బల వార్ధకములను మూటిలో మునిగడి మురికి కొంప. భ్రాంతితో దీని కాపాడుదమనుకొన్న కాలమృత్యువు చేత కోలుపోవు. నమ్మరాదయ్య ఇది మాయ నాటకంబు. జన్మమిక నొల్ల నన్నేలు జలజనాభా. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. జగన్నాథ, జన్మ సార్థకత నొందే జ్ఞానాన్నిచ్చి నన్ను బ్రోవుము. వదనంబు నీ నామ భజన కోరుచునుండు. జిహ్వనీ కీర్తనల్ చేయగోరు. హస్తయుగ్మంబు నిన్నర్చింప కోరును. కర్ణముల్ నీ మీది కథలు కోరు. తనువు నీ సేవయే ఘనముగా కోరును. నయనముల్ నీ దర్శనంబుగోరు. మూర్ధమ్ము నీ పదమ్ముల మ్రొక్కగా గోరు. ఆత్మ నీదయ్యుండు అరసి చూడ. స్వప్నముననైన ఏ వేళ సంతతమును. బుద్ధి నీ పాదముల యందు పూనియుండు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర.
కమలాక్ష, కలలోనైనా నిన్ను మరువని చింతన నాకు ప్రసాదించుము. పద్మాక్ష మమతచే పరమునందెద మంచు విర్రవీగుదుమయ్య వెర్రిపట్టి, మా స్వతంత్రంబైన మదము కండ్లకు కప్పి మొగము పట్టదు కామ మోహమునను. బ్రహ్మదేవుండైన పైడి దేహము కల్గ చేసి వేయక మమ్ము చెరచెనతడు. తుచ్చమైనటువంటి తోలెముకలతోడి మురికి చెత్తలు చేర్చి మూట కట్టే, ఈ శరీరాలు పడిపోవుటెరుగకేమో. కాముకులమైతిమిక మిమ్ము కానలేము. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. పరమాత్మ, నీ యందు మమత కలిగించి సతతము నిన్ను స్మరింపనిమ్ము. గరుడ వాహన దివ్య కౌస్తుభాలాంకార, రవికోటి తేజ సారంగవదన. మణిగణాన్విత హేమ మకుటాభరణ, చారు మకర కుండల సన్మందహాస, కాంచనాంబర రత్న కాంచి విభూషిత, సురవరాచిత చంద్ర సూర్యనయన. కమలనాభ ముకుంద గంగాధరస్తుత, రాక్షసాంతక నాగరాజశయనా. పతిత పావన లక్ష్మీశ బ్రహ్మజనక, భక్తవత్సల సర్వేశ పరమ పురుష. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. భక్తవత్సల, భాగవత రక్షకుడవైన నీవు నన్ను ప్రీతితో కాపాడు. పలుమారు దశరూపములు ధరించితివేళ, ఏకరూపము పొందవేళ నీవు. నయమున క్షీరాబ్ధి నడుమ చేరితివేళ, రత్న కాంచన మందిరములు లేవే. పన్నగేంద్రుని మీద పవ్వలించితివేళ, జలతారు పట్టె మంచములు లేవే. రెక్కలు గల పక్షి ఎక్కి సాగితివేళ, గజతురంగాందోళికములు లేవే. వనజలోచన ఇటువంటి వైభవములు, సొగసుగా నీకు తోచెనో సుందరాంగ. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూర. అరవిందనేత్ర, వైభవోపేతమైన నీ అన్ని అవతారములు లీలా విభూతులే. తిరుపతి స్థలమందు తిన్నగా నేనున్నా, వెంకటేశుడు మేత వేయలేడో. ఓం నమో వెంకటేశాయ, ఓం నమో వెంకటేశాయ. తిరుపతి స్థలమందు తిన్నగా నేనున్నా, వెంకటేశుడు మేత వేయలేడో. పురుషోత్తమునకు పోయిన జాలు, జగన్నాథుడన్నంబు గడపలేడో. శ్రీరంగమునకునే చేరబోయిన చాలు, స్వామి గ్రాసము పెట్టి సాకలేడో. కాంచీపురములోన గదిసినే కొలువున్నా, కరివరదుడు పొట్ట గడపలేడో.
ఎందు పోవక నేను నీ మందిరమున నిలిచితిని, నీకు నా మీద నెనరు లేదు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ వెంకటేశ, బహురూప విలాస, లోకవిఖ్యాతమైన ఏ మందిరాలకు నేను పోలేను. నా మనోమందిరాన నిన్ను కొలుస్తూ పిలుస్తూ పులకరిస్తున్నాను, అనుగ్రహించు. తార్క్ష్యవాహన నీవు దండిదాతవటంచు ఒరి వేడుక నిన్ను కొల్వవచ్చి, అర్ధి మార్గమును నేననుసరించి తినయ్య. లావైన 14 లక్షలైన వేషముల్ వేసిన విద్యా ప్రగల్భత చూపసాగితి నీకు సుందరాంగా. ఆనందమైన నేనడుగ వచ్చినదిచ్చి వాంఛదీర్పుము నీలవర్ణవేగా. నీకు నా విద్య హర్షంబుగాకయున్నా, తేపతేపకు వేషముల్ దేను సుమ్మి. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. ఓ గరుడ వాహన, అజ్ఞానము చేత నేను వేసిన అనేక వేషాలన్నీ కూడా మన్నించి నన్ను అనుగ్రహించి నీ దరి చేర్చుకోము. అర్ధివాండ్రకు నీక హాని చేయుట కంటే తెంపుతో వసనాభి తినుట మేలు. ఆడు బిడ్డల సొమ్ముల పహరించుట కంటే బండ కట్టుక నూత పడుట మేలు. పరుల కాంతల పట్టి బల్మి కూడుట కంటే బడబాగ్ని కీలల పడుట మేలు. బ్రతుక జాలక దొంగ పనులు చేయుట కంటే కొంగుతో ముష్టెత్తుకొనుట మేలు. జలజదల నేత్ర నీ భక్త జనులతోడి జగడమాడెడు పని కంటే చావు మేలు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. హే స్వామి, దుర్బుద్ధితో దుర్గుణాలతో బ్రతికే కంటే మరణం గొప్పదేమో కదా, నన్ను కటాక్షించు. మాన్యంబులీయ సమర్థుడొక్కడు లేడు, మాన్యముల్ చిరుప సమర్థులంతా. ఎండిన ఓళ్ళ గోడిరిగింపడెవ్వడు, పండిన ఓళ్లకు ప్రభువులంతా. ఇతడు పేద ఇటంచు ఇరిగింపడెవ్వడు, కలవారి సిరులెన్న కలరు చాలా. తనాలి చేష్టల తప్పెన్నడెవ్వడు, పరకాంత తప్పెన్న పెద్దలంతా. ఇట్టి దుష్టులకధికారమిచ్చినట్టే ప్రభువు తప్పులటంచును పలుకవలెను. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. జ్ఞానస్వరూప, అజ్ఞానం వలన అహంకారం వలన చేసిన తప్పులన్నింటినీ మన్నించి మనస్సులను సంస్కరించి కటాక్షించు. నాగేంద్రశయన నీ నామ మాధుర్యంబు మూడు కన్నుల సాంబమూర్తికెరుక. పంకజాతాక్ష నీ బల పరాక్రమమెల్ల భారతీపతి అయిన బ్రహ్మకెరుక. మధుకైట భారిని మాయా సమర్థత వసుధలో బలి చక్రవర్తికెరుక. పరమాత్మ నీదగు పక్షపాతిత్వం బుద్ధశ శతాక్షుల పురందరునికెరుక. వీరికెరుకగు నీ కథల్ వింతలెల్లా నరులకెరుకన్న ఎవరైన నవ్విపోరే. భూషణ వికాస శ్రీధర్మపుర నివాస
దుష్ట సంహార నరసింహ దురిత దూరా. ఓ నాగేంద్రసేన, నీ నామ మాధుర్యము పార్వతీపతికి శారదాపతికి ఎరుక. నా వంటి సామాన్యునికి ఏమెరుక? నీవు కటాక్షిస్తే కొంత అర్థమవుతుంది. అర్ధులేమైన నిన్నడుగ వచ్చెదరంచు క్షీరసాగరమందు చేరినావు. నీ చుట్టూ సేవకుల్ నిలువకుండుటకునై భయద సర్పము మీద పండినావు. భక్త బృందము వెంటబడి చెరించదరంచు ఎగసిపోయడి పక్షినెక్కినావు. దాసులు నీ ద్వారమాసింపకుంటకు మంచి యోధుల కావలుంచినావు. లావుగలవాడవైతి వేలాగు నేను నిన్ను జూతును నా తండ్రి నీరజాక్ష. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. దామోదర, దాక్కుని దోబూచులాడుట నీకు క్రీడ. నీ దర్శన భాగ్యాన్ని నాకు అనుగ్రహించు. నీ కథల్ చెవులలో సోకుట మొదలుగా పులకాంకురము మేన పుట్టువాడు. నయమైన నీ దివ్య నామ కీర్తనలోన మగ్నుడై దేహంబు మరచువాడు. ఫాలంబుతో నీదు పాదయుగ్మమునకు ప్రేమతో దండమర్పించువాడు. హా పుండరీకాక్ష, హా రామ హరియంచు వేట్కతో కేకలు వేయువాడు. చిత్త కమలంబునను నిన్ను చేర్చువాడు. నీదు లోకంబునందుండు నీరజాక్ష. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ చిద్విలాస, నా చిత్తాన్ని నీ చెంత నిలుపుము. నిగమగోచర నేను నీకు మెప్పగునట్లు లెస్సగా పూజింపలేను సుమ్మి. నాకు తోచిన భూషణములు పెట్టెదనన్న కౌస్తుభమని నీకు కలదు ముందే. భక్ష్య భోజ్యముల నర్పణము చేసెదనన్న నీవు పెట్టితి సుధ నిర్జరులకు. కలిమి కొలదిగ కానుకల నొసంగెదనన్న భార్గవీదేవి నీ భార్యయయ్యే. అన్ని కలవాడవఖిల లోకాధిపతివి, నీకు సుమ్ములు పెట్ట నేనెంతవాడ. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ భూషణ వికాస, నిర్మలమైన నా భక్తి కుసుమాన్ని స్వీకరించి నన్ను ఆదరించు. నవసరోజదలాక్ష నన్ను పోషించెడు దాతవు నీవంచు ధైర్యపడితి. నా మనంబున నిన్ను నమ్మినందుకు తండ్రి మేలు నాకు నరింపు నీలదేహ. భలి భలి నీ ఎంత ప్రభువునెక్కడ చూడపుడమిలో నీ పేరు పొగడవచ్చు. ముందు చేసిన పాపమును నశింపగజేసి నిర్వహింపుము నన్ను నేర్పుతోడ. పరమ సంతోషమాయన ప్రాణములకు నీ రుణము తీర్చుకొన నేర నీరజాక్ష. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. స్వామి, నీ కృపకు బదులేమివ్వగలను? నీ రుణం ఏ జన్మకు తీర్చుకోలేను. గుణభూషణ, నన్ను కటాక్షించు. పన్నుల పుట్టల మీద పవ్వలించిన ఎట్లు పులుల గుంపున చేరబోయినట్లు
మకరి వర్గంబున్న మడుగు జొచ్చిన ఎట్లు గంగదాపున ఇండ్లు కట్టినట్లు చెదల భూమిని చాపచారపరచిన ఎట్లు ఓటి బిందెల పాలను నిచినట్లు విర్రివానికి బహు విత్తమిచ్చిన ఎట్లు కమ్మ గుడిసె మందు కాల్చినట్లు స్వామిని భక్తవరులు దుర్జనుల తోడ చిలిమి చేసిన ఎట్లయిన చేటువచ్చు భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. హే లక్ష్మీ నారసింహ, దుర్జనుల సాంగత్యం నాకొద్దు, సజ్జనుల సత్సంగత్వాన్ని నాకు ప్రసాదించు తండ్రి. ధనుజ సంహార చక్రధర నీకు దండంబులిందిరాధిప నీకు వందనంబు పతిత పావన నీకు బహు నమస్కారముల్ నిరజాత దళాక్ష నీకు శరణు వాసవార్చిత మేఘవర్ణ నీకు శుభంబు మందరధర నీకు మంగళంబు కంబు కంధర శాంకర నీకు భద్రంబు దీనరక్షక నీకు దిగ్విజయము సకల వైభవములు నీకు సార్వభౌమ నిత్య కళ్యాణములునగు నీకు నెప్పుడు భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. పతిత పావన, నీ చరణాలే నాకు ఆధారం, నీ స్మరణమే నాకు ఆనందం. మత్స్యావతారమై మడుగు లోపల జొచ్చి సోమకాసురుద్రుంచి చోద్యముగను తెచ్చి వేదములెల్ల మెచ్చ దేవతలెల్ల బ్రహ్మకిచ్చితివీవు బలియనంగా ఆ వేదముల నియ్య ఆచార నిష్ఠల అనుభవించుచునుందురవని సురులు సకల పాపంబులు సమసిపోవు నటంచు మనుజులందరూ నీదు మహిమ తెలిసియుందురరవిందనయన నీ ఉనికి తెలియువారలకు వేగమోక్షంబు వచ్చుననగ భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. హే పరంధామ, అణువణువున నీ ఉనికి నెరిగిన జ్ఞానియే నిత్యముక్తుడు. లక్ష్మీశ నీ దివ్య లక్షణ గుణముల వినజాలకెప్పుడు వెర్రినైతే నా వెర్రి గుణములు నయముగా ఖండించి నన్ను రక్షింపుమో నలిన నేత్ర. నిన్ను నే నమ్మితి ఇతర దైవములనే నమ్మలేదెప్పుడు నాగశయనా. కాపాడినను నీవే, కష్టపెట్టిన నీవే, నీ పాదకమలముల్ నిరతమేను నమ్మియున్నాను. నీ పాద నలిన భక్తి వేగ దయచేసి రక్షింపు వేదవేద్య భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. ఓ దయానిధి, దయతో నన్ను రక్షించి నీ పద సంపద నిమ్ము. అమరేంద్ర వినుత నిన్ననుసరించిన వారు ముక్తి పొందిరి వేగముదముతోను. నీ పాద పద్మముల్ నెరనమ్మియున్నాను, నాకు మోక్షం బిమ్ము నళిన నేత్ర. కాచి రక్షించినన్ కడ తీర్చు వేగమే నీ సేవకుని జేయు నిశ్చలముగా. కాపాడినను నీకు కైంకర్య పరుడనై చెలగి నీ పనులను చేయువాడ. అనుచు పలుమారు వేడెద అబ్జనాభ, నాకు ప్రత్యక్షమగుము నిన్నమ్మినాను. భూషణ వికాస శ్రీధర్మపుర నివాస
దుష్ట సంహార నరసింహ దురిత దూరా. ఓ లక్ష్మీనరసింహస్వామి, నిన్ను వేడుకొనుట నా వంతు, నన్ను ఆదుకొనుట నీ వంతు. శేషప్పయను కవి చెప్పిన పద్యముల్ చెవులకానందమై చెలగుచుండు. ఏ మనుజుండయిన నెలమియి శతకంబు భక్తితో విన్న సత్ఫలము కలుగు. చెలగి ఈ పద్యముల్ చేర్చి వ్రాసిన వారు కమలాక్షు కరుణను గాంతురెప్పుడు. ఇంపుగా పుస్తకం వెప్పుడు పూజించిన దురిత జాలంబులు తొలగిపోవు. ఇద్ది పుణ్యాకరంబని ఎప్పుడు జనులో కష్టమెన్నక పఠింప కలుగు ముక్తి. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. మన భారతదేశంలోని తెలంగాణ రాష్ట్రంలో నేటి జగిత్యాల జిల్లా ధర్మపురి క్షేత్రానికి చెందిన శ్రీ నరసింహస్వామిని కీర్తిస్తూ 18వ శతాబ్దానికి చెందిన కాకుత్సం శేషప్ప కవి భక్తితో శతకాన్ని రచించి శేషపద్యాలలో భక్తి రసాన్ని నింపి తెలుగు జాతికి తన పద్య సంపదను అందించారు. ఈ కవికి నిండు మనస్సుతో కైదండలిడుతూ ధర్మపురి క్షేత్ర శ్రీ లక్ష్మీనరసింహస్వామి శ్రీచరణాలకు భక్తిపూర్వక ప్రణామాలు ఆచరిస్తూ ఆస్వాదిస్తున్న సాహితీ ప్రియులకు, భక్తవరేణ్యులైన శ్రోతలకు సహస్ర నమస్సులతో మీ రామకృష్ణానంద.